আরে ও ভাই, আইসাই গো। সীমার মা কই গো? এ সীমার মা। সীমার মা রে গো কই? কিতা অইছে? কেন গিয়া মরছো তুমি? কেন গিয়া নাই অই গেছো? ডেগ দুইটা গিয়া পিছে মানছিলাম তো কিতা অইছে? টেকা কই জানা? টেকা? টেকা। তোমার টেকা কই আমি কিতা কইতাম? হে রে, হুন, গিজালতি মানাখান করিস না লো। আমার অউ পকেটো আছে। আমার পকেট তনে টেকা গেছে কই? নয়া নোট খান আমার কইছি, ইটা গেছে কই? কে দিছে? মিজাজটা ওলা খারাপ অর তোমার ব্যবহারে। কুনুদিন পাইছো নি তোমার পকেটো আত দিয়া আমি টেকা নিতে? তুমি আখতা ধরি উঠিয়া কও তোমার হউ পকেটো টেকা তো আছিল। তোমার কুন পকেটো টেকা থাকে আমি ওটা তুকাই না। এ রে, অত দাম মাতস কেনে গো? যদি হরাইয়া থস তো কইতে হরাইছি না। ইটা খাইছা তেলের নাই, অন্ত কি হনো নিজাত অইতো যে। দেখরায় নি অবস্থা, তাই যে মাতের মাত নি, তুই তো মুখো যে লাগে, আমি টেকা নাই অইছে, যদি তোরে না কইতে কইতাম কারে লো, হ্যাঁ? ইতা কথা হেলেনার লগে মাতাত আইও না। তোমার কথাবার্তা লাগে হেলেনা চুর। ন, চাইবা শুনা, হে রে গো, হেলেনা, আমি তোরে চুর কইছি নি ক চাই, আমি তোরে দুষিছি নি ক চাই? আমার টেকা তুকাইয়া পাইছি না, হিতানর তলেও পাইছি না, বেডর তলেও পাইছি না। আমার অউ যে ব্যাগ আছিল আমার তলি, তলিতও পাইছি না, পকেটো পাইয়ার না। আমি অউ বেড়া লাগিয়া তোরে নায় জিকাইছি, মাতিলিছি একটু জুরে, তোরে চুর কইছি নি গো? কিতা কইলায়? চুর কইতে কিতা আর বাকি রাখছো নি? কি সুন্দর উঠিয়া কইলা, অউ পকেটো টেকা তো আছিল, তোমার জীবনে পাইছো নি যে আমি তোমার অউ পকেট না হউ পকেট ওটা তুকাইতে টেকা? আর তোমার কথাবার্তা লাগের ঘরর মাঝে খালি আমি একলা থাকি। ঠিক আছে, মাতিলিছি, অপরাধ অই গেছে, নায় নি, জিকাইছি, অপরাধ অই গেছে, ঠিক আছে। ও তো অখানউ বুঝলাম আর কি, যে বয়স অই গেলে শরীলও যেলা ধরে নায়, ওলা ইজ্জতও ধরিলায়, ওলা কথাতও ধরিলায়, মূল্য থাকে না। আমি মূল্যহীন অই গেছি। আমি বুঝা যায় যেমন আসমান তনে পড়ছি, ই বাড়ির কেউ নায়। আমি উফুরি, বৈঠল, আমি কিচ্ছু কইতাম পারতাম নায়। আমার টেকা নাই অইছে, আমি যদি না মাতি তে কে মাততো? আমার আর মন্তর টেকা, আমি গেলা গাবারি কইতাম পারবো। তে আমার টেকা হাওয়াই গেছে গি নি উড়িয়া না ফিরিস্তা অকলে আইয়া নিছলা গি, হ্যাঁ? অইছে, ঠিক আছে, ক্যাসেট বন্ধ করউক্কা, যে ক্যাসেট শুরু করছইন, কুনানো যে ব্রেক দিবা, নিজেও কইতা পারা না। দেখো গিয়া, হয়তো কুনানো বাংতি হিসাব করাত লাগছো, আরো হিসাব করতে করতে হনো ফালাই আইছো, আর এখন আইয়া কইরা, পকেটো টেকা আছিল, হউ পকেটো, হউ পকেটো, হউ পকেটো, ইতা বাহানা ধরিয়া কুনু লাভ নাই। বাহুজুলি বেটা, উড়িয়া গেছে টেকা কুনবায় আর আমার দুখ। আহ, হায় রে তো নাই, হায় রে হায়, হায় রে হায়। মাথার চুল পাকি গেল, চুকর দাঁত, কিতা তোর চুকর আবার দাঁত আছে নি? মুখর দাঁত নজি গেল, চুকর জুতি কমি গেল। ও আব্বা। বয়সও বাড়ে। আসসালামু আলাইকুম আব্বা, ভালা আছইন নি আপনে? বালা আর কিলা থাকি রে বাবা, বালা কিলা থাকমু? বালা থাকতাম আর পারবো নি? ইখান ঠিক আছে, আপনে বালা থাকার কথা না আব্বা। ও আব্বা, আমি অন থাকি সব কথাও আপনার হুনছি আর কি। হ্যাঁ? আপনার পকেটো কিতা হাছাও টেকা আছে? ও বেটা, আমি কিতা গিজালতি করমু নি কও চাই? আর ও আমি যদি মিছা লই, ওই তো খান লই, কিতা অত খান করিলাই নি? তুমি যেহেতু সবটা হুনছো, তোমার হরির লগে অত খান মাতি নি তুমি কও চাই? আমার অউ পকেটো আছিল বেটা, নয়া নোট গেছি, নয়। তে ঠিক আছে আব্বা। তে তো আব্বা, টেকা বাতাসে উড়ার কথা না। না, না, কিতা ই কইতা? টেকা, না, মানে, কইতাম চাইরাম আর কি, ই টেকা কেউর আতো লাগছে। তুমি কইতা চাইরায় নি আমার টেকা মানুষ আত লাগছে? অয়, মানুষর আত লাগছে। ও বেটা, তুমি, মানে, কে অইতো পারে বেটা? কইতাম নি আব্বা। কিন্তু আব্বা, আমারে যারে যে সন্দেহ সন্দেহ লাগে, আপনে যদি আবার তার কথা কওয়ার বাদে বিশ্বাস না করইন, এর লাগি চিন্তা কররাম আর কি। ও বেটা দামান, আপনার যদি কেউরে সন্দেহ অয়, কেউরে কথা লইয়া যদি আপনার ভিতরে বিরাজ করে, আপনে তুতো খাইয়া যান, আমারে কউক্কা, আমার ফায়দা অইবো। চুরও চিনলাম, সাবধান অইলাম, টেকা পয়সাও আর আমার নাই অইলো না, আমারে কইলাউক্কা, আমি কেউরে কইতাম না। আব্বা, কইতাম নি? না, বাদ দিলাউক্কা আব্বা। না রে বা পুত, বাবা নু, বাদ দেওয়া যাইতো না রে বা, বাদ দিও না রে বা, বাবা। আপনার যদি নাইনি কেউরেদি সন্দেহ থাকে, মনো করউক্কা আপনার ভিতরে বিরাজ করের, অউ অগুর নাম, অউ অগুরে চকুত ভাসের, অউ অগু আপনে মনো কররা, সন্দেহ আছে, আমারে কইলাউক্কা। আমার বড় ভালা অইবো রে, আমার টেকা গুনতার লাগি আমার বড় কষ্ট লাগে, বিশ্বাস করউক্কা, আপনে আমার উদ্ধার খান করউক্কা। দেখি না, আন্দারি তিতা মারিয়া তুকানি যায়। না, আন্দারি তুকা মারতা ঠিক আছে আব্বা। কইতাম আছলাম আর কি, আমরার পাপ্পুর কথা আর কি আব্বা। জি, আপনার পাপ্পুর কথা। জি, আমার আল্লাহর কথা কইতাম আছলাম আর কি। এ আমারে কালকে রাত্রে আমারে কইলো, "দুলাভাই, আমার তো মন মেজাজ খুব খারাপ। আমি কইলাম, "কিতা অইছে? তোরও তো মন মেজাজ খারাপ কেনে? আচ্ছা। তুই দুলাভাইরে কইবে, তোর যদি কুনু সমস্যা থাকে, তে দুলাভাই কিতা লাগি আছে?" আচ্ছা। আমারে কইলো, "না দুলাভাই, মানে সমস্যা অইলো আমার কাছে টেকা পয়সা নাই তো, আর টেকা পয়সা যদি না থাকে, তে আমার মন মেজাজ খুব খারাপ থাকে।" আচ্ছা। ইখান কইয়া আমি কইলাম যে, "ভাই, আমার কাছে আপাতত নাই, তবে আমি ম্যানেজ করিয়া তোরে দিমুনে।" আচ্ছা। তার তো মন মেজাজ খারাপ লইয়া আমার কান্দা থাকি গেল গি হে, নিরাশ অইয়া। আচ্ছা। তার বাদে গিয়া সকালে উঠিয়া দেখলাম খুব খুশ মেজাজে, হাসি খুশি মনে হে আটি আটিয়া যার আমার সামনে। অউ চিন্তা করলাম আর কি, পকেটো টেকা পয়সা থাকলে একটু মন মেজাজ বালা থাকে আর কি, আব্বা, বুঝছইন নি? অউ সন্দেহ করলাম আর কি, পাপ্পুয়ে কামটা ঘটাইতো। ও বেটা, আপনার কথা তো একবারে অক্ষরে অক্ষরে মিলি গেছে। টেকা পয়সা না থাকলে মিজাজ বালা থাকে না। জি। টেকা পয়সা থাকলে অটোমেটিক দেখবা জরার মাঝে লাশ হয়, ওলা আসি আই মুখে দি। আমার টেকা লইয়া ধান্দা মান্দা করার কান্দা নাই নি। আব্বা। আমি তারে তার বাবার নলা ছুটাই ফালাই দিমু বাইরিয়া। হারামজাদা, টাউট করো না, করো না, করো না। হ্যাঁ, আব্বা। কই গেছে, কই গেছে? বারইয়া গেছে। বারইয়া গেছে। আমি তারে তার উপায় রাখতাম নায়। আমার টেকা লইয়া চুরি নাই নি আজকে আমার পকেট। কিতা অইছে? কি উলি তো? এ রে, উলি বানাই দে দিন তুই। এ, ফুয়ারে ফান্ডে না ফান্ডাইয়া খাওয়ার আর মুস্তান দে, তার মস্তান বানাই দে, আর চুর অইয়া বইতাছে ফুয়ায়। এ রে, আমি তো আমার ফুয়া কোথায় চুর বানাই, দামান দশ না আমার ফুয়ারে চুর কোন বিবেকে কও তো? খবরদার কইলাম, ও কথার দুল ফিরিস্তায় বাজায়, তোর ইগু চুর অই গেছে। আমি জানো ভাই, না ভাঙিলি, মো বারইয়া যাই যা, বারইয়া যাই যা ভাই। আই তো কিলা ইয়ে কই আছে। দামান, তুমি কইছো না কিতা? না, মা। হুনো রে বাবা, আমি এখান কথা কই। আমার ফুয়া হুরুত থাকি অত বড় অইছে, কুনু দিন টেকা পয়সা চুরি করছে না। আর তুমি রে বাবা, ইয়া আল্লাহ। তুমি তারা কে কইবে? কেন আমার বালা করি জানা আছে। আম্মা, আমারে ভুল বুঝিলিলা। আমারে ভুল বুঝিলিলা, আম্মা। আমি কিতা লাগি কইতাম? আমি তো ইলা কওয়ার কথা। ছি, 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 ছি। জীবনে ঠিক অইতা না, নানি? কিতা? তুমি জীবনে ঠিক অইতা না। আমি তুমি কিতা? কিতা কইছো আব্বার কাছে? আব্বার কাছে কিতা কইতাম? আব্বার কাছে তো আমি কিতা কইছি না। তুমি আব্বার কাছে কিচ্ছু কইছো না? না, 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 আমি কিতা কইতাম? আব্বার কাছে আমার তো কিতা কওয়ার কথা না। এরে হুনো, আমি ঘর থাকি কিন্তু সবটা হুনছি। তুমি আর জীবনে ঠিক অইতা নায়। শ্বশুর বাড়ি থাকরায়, খাইরায়, অথচ তুমার হালার নামে তুমি বদনাম কইরা শ্বশুরর ঠাইন। তুমি কিতা? ও দেখো যাই, এই তুমি উদার খানো আমারে ভুল বুঝরায়। আমি আবার কিতা কইলাম? কেনে? আমি হুনছি না নি? কালকে তুমারে পাপ্পুয়ে কইছে তার কাছে টেকা পয়সা নাই, তার মন বালা না। আর আজকে হে বারইয়া যাইতে সময় হে খুব হাসি খুশি বারই গেছে। তার মানে তার কাছে টেকা আইছে না নি? অটাও তো ইঙ্গিত দি তুমি আব্বার ঠাইন বুঝাই দিছো যে হে টেকাগুন নিছে গিয়া। ও দেখো চাই, তুমি এমন ভাবে কইরা লাগে আমি আব্বারে কইছি যে, "আব্বা, পাপ্পুয়ে আপনার টেকা নিছে।" আমি তো আব্বারে ই কথা কইছি না যে পাপ্পুয়ে টেকা নিছে। আমি যেখান দেখছি, অখান কইছি। পাপ্পুর মন খারাপ আছিল, টেকা পয়সা না দেখিয়া লাগি মন খারাপ আছিল। অখন টেকা পয়সা হয়তো বা তার কাছে মানে কুনু না কুনু লাখান আইতো পারে, এর লাগি তার মন ভালা অই গেছে। অখন আমি যেখান দেখছি, অখান কইলে কিতা সমস্যা নি? না, হি তুমি মুখে কিচ্ছু কইছো না, তুমি তো মুখে কিচ্ছু কও না, তুমি তো আঙ্গুল দিয়া রাখি দেও, আঙ্গুল দিয়া দিছো অখন আব্বা যেন পাপ্পুরে পাইবা অনো ফিটাইবা। এর লাগি তো গাঁওর মাইনষে তুমারে কয়, তুমি আঙ্গুল কমিটির সভাপতি। হ্যাঁ? গাঁওর মাইনষে কইন দেখিয়া লাগি কিতা তুমিও কইতায় নি আমারে আঙ্গুল কমিটির সভাপতি? হুনো, গিট্টু মিয়া মিছা মাত মাতইন না, গিট্টু মিয়া সবসময় হাছা মাত মাতইন। গিট্টু মিয়া যেখান দেখইন, অখান মাত মাতইন, বুঝছো নি? এর লাগি গাঁওর মাইনষে ওদিকে নে, ওদিকে নে, ওদিকে নে আমার মাত। ই মাতে আর গিট্টু মিয়ার কুনু আয় যায় না, বুঝছো নি? গিট্টু মিয়া সবসময় হাছা মাত মাতিয়া যাইবা, সবসময় মাতবা। আল্লাহ মাবুদ, আমি কইরাম নি তে তুমি মুখে কিচ্ছু কও, তুমি তো মুখে দিয়া কিচ্ছু কও না। না, না, কুনটা কই? তুমি কিতা করো জানো নি? কিতা? তুমি আঙ্গুল দেও। ও একটু আগে কিতা করলা? আব্বা তুমার লগে ভালা আস্তা মাতরা, তুমি আব্বারে এমন বাটে ইশারা ইঙ্গিতে বুঝাইয়া দিলায়, আব্বায় তো অখন হাছাউ বুঝছইন যে পাপ্পুয়ে টেকা চুরি করছে, আর তুমি তো অকটাউ ইশারা দি বুঝাইয়া দিলায় আব্বারে, অকটারে কয় আঙ্গুল দেওয়া, বুঝছো নি? আহা, তুমি এক কথা ঘুরাইয়া ফেচাইয়া, খালি ঘুরাইয়া ফেচাইয়া, ঘুরাইয়া ফেচাইয়া, খালি আমার দুষও দিরায়, আমার দুষও দেখরায়। আচ্ছা, আমি কিতা হউর বাড়িত আইয়া কিতা আমি অপরাধ করছি? তুমি আমারে আনাইছো, তুমি আমারে রাখছো। আমি সোনার চানরে বুলি লইয়া আইছি। ও সোনার চান, তুমারে আমি লইয়া আইছি না। তুমি তেল মারি মারি আমার বাপর বাড়ি লইয়া আও আমারে। বছরর যদি 3 মাস থাকি তুমার বাড়ি, বাকি 9 মাস থাকি তুমার অনো। হুনো, আমি আঙ্গুল উঙ্গুল কেউরে দেই না। আমি যেখান হাছা অখান মাতি, আমি আগেও কইছি, অখনও কইরাম, বুঝছো নি? আমার বাড়ির মাইনষে তুমারে দেখতে পারে না, কিন্তু খালি জামাই হিসাবে মাইনা নেয় তুমারে। কিতা করবো তে? ফুরি বিয়া দিয়া ঠেকি গেছে। আর অউ কারণেউ আমার আফা দুলাভাই ই বাড়িত আইন না। ওই, যাইতায় কিলান? তুমার ছোট বইন এগুরে বিয়া দিছো, আস্তা একটা বাটপার চিটার। এগুর লাগি কেউ ই বাড়িত আইতো চায় না, কেউর লগে কেউর মিল নাই। হে খালি চায় ঝগড়া লাগাইয়া হকলরে আলাদা কররা। কেউ কিতা জানিয়া বই রইছে নি তাইরে বিয়া দেওয়ার আগে, যে হে যেন অত বড় চিটার? বিয়া দেওয়ার বাদে না তার আসল রূপ বার অইলো। অখন রূপ বারাইয়া তো লাভ নাই, যেখান অওয়ার তো অই গেছে, চালাইয়া লইয়া যাওয়া লাগবো। ইখান অখন বাদ দিলাম। অউ যে 3 মাস ধরি আইয়া পড়ি রইছে, ইগুর চেহারা দেখলে রক্ত যদি পাও থাকে উঠি যায় মাথাত, মেজাজ বিগড়ি যায় এমনেউ। নাইলে তো তুমারে লইয়া গিয়া একটা চক্কর দিয়া আইলাম অনে অন্তত পক্ষে। হুনো, সবতার বাদে তুমার বায়রা, বুঝছো নি? অখন তুমার রক্ত যদি মাথাত উঠি যায়, তে তো অইতো নায়। অখন তুমি কুনুমন্তে মানাইয়া লইয়া যাওয়া লাগবো, নাইলে সমাজেও খারাপ অইবো। না রে গো, তুমি যত বুঝাও না কেনে, ইগুরে দেখলেউ আমার মেজাজ খারাপ অই যায়। এরে হুনো, ইতা অখন বাদ দেও, বাদ দিয়াও গিয়া একটা চক্কর আম্মা আব্বারে দেখি আই, বুঝছো নি? সবতার বাদেও মা বাপ তো, হে? তারা তো আর দায়ী নায় এর কারণে। নসিবো আছিল, অই গেছে। এরে হুনো, তুমি আমার লক্ষ্মী বউ। তুমি অন্তত পক্ষে ইগু যতদিন ই বাড়িত আছে, আমারে যাইবার কথা কইও না, দোয়াই আল্লাহ। কেনে? তুমার সমস্যাটা কুনানো আমারে কও? হে তার থাকা হে থাকতো, আমরা আমরার যাওয়া আমরা যাইতাম। হে থাকলেও আমরার কিতা, আর হে গেলেগিও আমরার কিতা, হে? বালা কথা। তুমার বাপর বাড়ি তুমি যাইতায়, ইখানো তো কুনু সমস্যা নাই। হে থাকলেও যেতা, না থাকলেও অতা। কিন্তু যাইমু বালার লাগি, গিয়া দেখবায় কিতা করে। আখতা একটা কথা কইয়া, কুচা এখান মারিয়া, আমারে বালা মানষরে হনো শত্রু বানাইলিবো। তারপরে তো বুঝরায় অবস্থা কিতা অইবো। হে তো খালি চায় কার বুরাই করতো, কার লগে কার পেচ লাগাইতো, কারে কার লগে সম্পর্কটা নষ্ট করাইতো, আর হে একলা মৌজ ফুর্তি করতো। ওটাউ তার লক্ষ্য। হুনো, নালে থাকলে খালে খায় না, বুঝছো নি? তুমি তুমার মতো করিয়া চললে তুমারে দুষে পাইতো কিতার লাগি? তুমি দুষি জাগাত যাইও না, দুষি জাগাত বইও না, তে তো আর দুষে পাইতো নায়। আচ্ছা, তুমি অউ যে একটা মাত মাতলায়, হুন, তার লগে দুষ করা লাগে নি? দুষ করা লাগে নি তার লগে? হে তো কুন বায়দি কুন কথা কইয়া আখতা লাগাই দিবো। হে নিজেও জানে না যে কিতা কইয়া বেড়া লাগায়। আচ্ছা, বুঝছো? পেচ লাগলে লাগবো। মাইনষে বুঝবো বালা করি যে কেউ তাল দিয়া লাগাইছে নি না অরিজিনাল দুষি নি, ইতা মাইনষে অখন বুঝে, আগর যুগ নাই। কিলা নাই? অউ যে আত্মীয় স্বজনর মাঝে এমন একটা মাইর লাগাইয়া রাখছে। তুমি মনো করো নি, তুমি মনো করো নি হকলর দুষে ইতা অইছে? হুনো, এ মাইর বেশি দিন থাকতো নায় তো। হে যেন বাগাই করের, ইতা অল্প দিন তুমি দেখিও। সত্যর জয় সব সময় অয়। ইখান তো ঠিক কথা কইছো, বুঝলাম তো তুমার কথাও। কিন্তু পেচ লাগাইয়া যদি একটা মনো করো আমার হউরর গেছে আমারে দুশমন বানাইলো বা একটা জিনিস কইলিলো উল্টা পাল্টা, তখন আমার হউরর মনর ভিতরে যে জিদটা উঠবো, যে রাগটা উঠবো, ইগু তো সহজে আমি বুঝতাম পারতাম না। তুমি আসলে সব সময় নানি এক পাতা বেশি বুঝো। গিয়া অখান অইবো না অইতো না, ইখান তুমি অনো বইয়া কেমনে বুঝিলাইরায় কও চাই? আগে তো যাইতাম নানি। তুমি যে কিতা কও, হে কিতা অভ্যাসটা সহজে ছাড়ি দিবো নি? হুনো, গাঁওর একটা চলতি কথা আছে, গু খাওরা গরুরে যত হুফা লাগাও না কেনে, অউ গু দেখলেউ মুখ এখান গাড়বো। হ্যাঁ, এর লাগি কইরাম, তার গেছে না যাওয়াউ বালা। আচ্ছা, তারপরেও তুমি যখন অততা কইরায়, লইয়া যাইমুনে তুমারে, দেখবায় নে, দেখবায় নে, একটা না একটা লাগি গেছে ব্যাস। ঘুরি ফিরি নানি বটর তল, তুমি যাও, কিন্তু লাম্বা মাত না মাতিয়া তুমি যাইতায় নায়, বুঝছো নি? চলো একবার যাই, দরকার লাগে থাকতাম নায়, না থাকিয়া আইমু, যাইতে তো আর দুষ নাই, হি? গেলে কিতা হে দুষি বানাইলাইবো নি খালি? আচ্ছা, তুমার যখন মা বাপরে দেখার অত ইচ্ছা, আইজ তো আর সময় নাই, আমার একটা কাম আছে, কালকে সকালে যাইমু নে, হ্যাঁ? রেডি থাকো তুমি, সবটা বুঝছো নি? আচ্ছা। আমি যাইরাম গি অখন, একটু কামটা সারিয়া আই। যাও। তাইন তো কইরা কথা মিছা নায়, একমাত্র আল্লায়উ জানইন আব্বায় এ বেটারে কেমনে সইজ্য করে। কার লগে গিয়া মাততা, কও চাই, আর কারে কইতা? ঘরর কথা বার করে আর সান্দাল যদি না করে, কিলা গিয়া কইতা মানষরে আমার ঘরর কথা? কওয়ারও জাগা নাই, শোয়ারও জাগা নাই। কিন্তু কইতামও পাররাম না, দেখাইতামও পাররাম না। ঘরর ভিতরে, কও চাই। অত বিশ্বাস করার মাঝে কিতা লাগি যে, কিতা বা, কিতা অইছে? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা ফরমাইতা? ও কদরিচ্চা। কিতা বে, কিতা? কইলাম, কিতা চিল্লাচিল্লি করো বা? আমার চিল্লানি আমি চিল্লাইতাম, আমার মাত আমি মাততাম। তুমি অততা হুনার দরকার কিতা আমার, অখান তা কও চাই। তুমি তো সরকারও খাইরায় আর মসজিদও ঘুমাইরায়, আর মুছো তুমি সইষা তেল লাগাইয়া মুছ তাও দিরায়। ইয়া আল্লাহ, কদরিচ্চা, আমার তো মুছ নাই বা যে তাও দিতাম। কইরাম, সকালবেলা তুমি চিল্লাচিল্লি করো কেনে? কিতা লাগি চিল্লাই, তুই বুঝস না নি? মনর জ্বালায় চিল্লাইরাম, সাধে কেউ চিল্লায় নি, বুঝছ? আরে বা চাচা, মনর জ্বালাটা কিতা? বাতি জ্বালানি, কও আমারে। হুন, হুন, আমি কই। অউ বনো আগুন লাগলে, পাহাড়ো আগুন লাগলে, কুনানো আগুন লাগলে দেখা যায় নি বা? মনর ভিতরে আগুন ধরলে নানি, কেউরে দেখানি যায় না, বুঝানি যায় না। আর সবচেয়ে বড় কথা অইলো গিয়া, বুঝছস, নিজর নিজর কথা, নিজর মনর কথা, একান্ত বিষয়, কথা নায় নি, গিয়া কেউরে কইলে বাদে অকসিন তোরে নায় নি, লুরা বানাইয়া তুমারে বরন্তা দিব, কুটা দিব, গা দিব। কাম নাই অকলতা হুতা। বাদেও তুমিও আমারতা লইয়া আমারে তুমি এক সময় সুযোগে গা দিবায়। ও চাচা, খাড়াও, খাড়াও, খাড়াও। ও চাচা, খাড়াও রে বা চাচা। প্রথমে তো আচ্ছা ঢং ঢাং করলাম। তুমার মনো কি জাত এক দুঃখ রে বা, অউ দুঃখটা আমারে যুদি কইতায়, ভাতিজা হিসাবে খুশি অইতাম। ও চাচা, কও না কিছু। কইতাম নি না, না বড় চিন্তার মাঝে। আচ্ছা, আগে আমার এখান কথার উত্তর দে চাই। আমার ফাপুরে দেখছস নি? আমার ফাপু আইতে যাইতে বইতে কুনাখানো, অখান আমারে আগে ক চাই। পাপ্পুরে দেখছি নি আশেপাশে? কেনে বা কদুরিচা? কেনে কইরে নি? কেনে আর আমারে তুই জিকাইস না। তুই তো দেখছস না কইরে। এর লাগিয়া চাইরাম না কইতাম। হুন, যদি তারে আমি পাইলাই রে, যেলা কিসকা ফুয়ারে, খরাপ ফুয়ারে পাইলাই, অগুদি বাইরাইয়া নায় নি, তার পাওর নলা উলা আমি ছুটাইমু। খালি খবরখান পাইলাই যে হে কুন জাগাখানো আছে। আচ্ছা বা, ঠেং টুং বাইরাইয়া ভাঙবায় নে। তুমার পাপ্পুয়ে করছে কিতা? অখান আমারে কও। মাতিস না রে, কেউরি মাল, বুঝছস নি? কেউরি মাল আর মাতিস না। আমি তোরে কইয়া কিতা করতাম? ফুয়ারে তো আমি জন্ম দিছি না নি। অউ আমি আমার ময়নার বাইচ্চারে দুধ কলা দি পুছিছলাম, অউ আমিও নায় নি ময়নার বাইচ্চারে চট করি মারি ফালাই দিমু, শেষ। যে আতে পুছিছলাম, অউ আতে তানরে বুছি দিমু। কিচ্ছু করার নাই। কারণ আজকে লয়ে লয়, আজকে অউ কিতা ঘরো, বাদে কিতা উঠানো, বাদে কিতা লাগা ঘরো, এর বাদে লাগা বাড়ি, বাদে লাগা গেরাম, লাগা দেশ, মাইলে দেওরায় আমারে জিতা থাকতে নায় নি, বেইজ্জত করি মারবো, আমার ইজ্জত ধুলিস্যাৎ করি দিবো। যাবা, দাদার ইজ্জত আছিল, আমার ইজ্জত আছিল, আগে জিতো যাইবো, মরার সময় বেদিশ অইয়া মরমু। এর আগে তারে মারি ফালাই দিমু আমি, আল্লায় যা করে। কইরাম বয়স তো বাক্কা অইছে, কিন্তু 71-র শক্তি তো কমছে না। আচ্ছা বা চাচা, কইরাম পাপ্পুয়ে করছে কিতা? করছে? দূর, তোরে হাতিমটাই কিচ্ছা নাই, হারা রাইত খাওয়া বাদে সকালেও জিকা করবে হাতিমটাই বেটা না বেটি। করে যা, মন মর্জি বালা নাই। ও চাচা, ও চাচা। কিতা, কি কইছি, কি কইছি? রাগ করিও না বা। কইরাম করছেটা কিতা পাপ্পু, অখান কও না আমারে। কিতা করতে রে বা, হুন না কিতা করতে কো। কইলে হরা হর, না কইলে বেট কর। ঘরর কথা বা করে আর সান্ডাল ধরি নাম ধরে, হুন। জেবো টেকা থইছিলাম আমি খালি। তুমার? আমার। পারেনি। রেজেল্লা কিসকা কথা ফুয়ার নষ্ট। আমার পকেটো টেকা নু নিছে গি চুরি করি। ও বা, ও যে পাপ্পুয়ে তুমার ওই, ও টেকা নিছে। ও তারে আমি তুকাইরাম। পাইয়া আনলে তার নলা ছুটাই। যারে পাইমু তারে জিকা করমু, পাপুরে দেখছে নি কুনাখানো। তা চুরি হিকাইলিমু, আজকে লয়ে লয়। কুনি ঘুরছই জানি, সিজিয়া ফালাই দিমু। তোমার আঙ্গুল তো নে আতো আইতা না, শরীলো বেদনা আইতা না। জানে মারি দিমু। চুর জন্মাইয়া তইয়া যাইতা না, ইখান চিন্তা করিও না কইলাম। আমার নাম লাগাইতা, আমার বাপ দাদার নাম লাগাইতা নাই। চুরি করিতা, চুরি করতা নাই। চুরি করিয়া, আগে ইসলাম আছে, আর কথা নাই। চাচার যে বয়স অইছে, বুঝা যার না। অখনো গলার টোন, বাপ রে বাপ, কি যা শক্তিশালী। আর পাপ্পুয়ে? না, না, তার বাপর পকেট থেকে টেকা চুরি করবো। কিতা বে পাপ্পু, কিতা করস? না ভাই, ও তো বইতে আছে। এই, কিতা বে? গাঞ্জা উঞ্জা খাওয়াই কিলিছ তুই? গাঞ্জা উঞ্জা খানি কিলিছি। তে কিতা কইরা কামাল ভাই? না, কইরাম গাঞ্জা উঞ্জা খাওয়াই কিলিছত। নাকি তার থেকে বড়টা খাওয়াই কিলিছত? কিতা মাতর বা কামাল ভাই, বড়টা কিতা? আমি তো বুঝলাম না। ও পাপ্পু, বুঝছত না নি বে? বোতল মানে অইলো বে শরাব, শরাব। ওটা খাস নি, না এর বড়। কিতা মাতর বা কামাল ভাই, বুঝছো নি? জীবনে এখন পর্যন্ত একটা সিগারেট মুখো লইয়া দেখছি না কিলা, বুঝছো নি? আর তুমি আমারে গাঞ্জা জিগাইরায়, আর শরাব জিগাইরায়, আর বড় বোতল জিগাইরায়, বুঝছো নি? বুঝলাম না রে পাপ্পু, তুই যুদি গাঞ্জাও খাস না, মদও খাস না, সিগারেটও খাস না, তে চুরি চুট্টামি হিকলে কিলা? কিতা মাতর বা কামাল ভাই, বুঝছো নি? আমি মদও খাই না, গাঞ্জা খাই না, অখন কইরায় আমি চুরি হিকিলছি না নি? না বে, রাগ করিস না। তে রাগ করতাম না, তে কিতা করতাম? শুনলাম তুই বুঝি ঘর থেকে আর কি, মানে ঘর থেকে টেকা চুরা করি কিলিছত। তে কে কইছে তোমারে? তে কইছে কে তোমারে আমি চুরি করছি? না বে, আওয়ার সময় রাস্তা দি আর কি, মানে তোর আব্বার লগে দেখা অইছে। ও তোর আব্বায় কইলা, ইদানিং তোর খাইছলত বুঝি খারাপ অই গেছে। তা আব্বায় কইছইন নি আমি তান টেকা চুরি করি? ওই, ওই, কইলা তুই ঘর থাকি টেকা চুরি করছস। আচ্ছা, কছাইন আমারে এখান কথা। তোরে তো দেখতে হুনতে সুন্দরও লাগে, বডি বাডিও ভালা আছে। এই, যুদি তুই মদও খাস না, গাঞ্জাও খাস না, সিগারেটও খাস না, তে টেকা পয়সা দিয়া খরচ কিতা? হুনো কামাল ভাই, যেতা মাতছো এক্সেস মাতিলিছো, বুঝছো নি? আমি অখন যাইমু বাড়িত গিয়া, আমি আব্বারে জিগাইমু বুলি আমি তুমার টেকা কুন সময় চুরি করলাম। ওই, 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 ইগু ঠিক আছে, তুই তোর আব্বারে জিগাইতে ভালা কথা, তবে তোর আব্বারে গিয়া ঠান্ডা মাথায় জিগাইবে। তুই যুদি টেকা পয়সা না নেস, তোর আব্বায় তোরে কেনে কইতা চুর? হুনো কামাল ভাই, ইখান তো না জিগাই আমি শান্তি পাইতাম নায়, বুঝছো নি? ওই, ওই। ইখান আমি জিগানিউ লাগবো গিয়া আব্বারে। কিন্তু আমার অখন মাইন্ডো আর আমার ফ্যামিলিত তো গিরিঙ্গি একজন আছইন। তোর ফ্যামিলিত গিরিঙ্গি বে? তোর ফ্যামিলিত তো আমি তিন চাইরজনরে চিনি, কে গিরিঙ্গি? আমার টার্গেট লাগের আমার বইনর জামাই। হে, হে পাপ্পু, ইগু অবশ্য তুই ঠিক কইছস, হে তো একটা গিরিঙ্গি। হে অইলো গিয়া আঙ্গুল কমিটির সভাপতি। ও তাইন আস্তা ফ্যামিলির মাঝে ফেস লাগাই, আইজ তো 2-3 মাস ধরি তাইন আমরার বাসাত, বুঝছো নি? 2-3 মাস ধরি বেড়াছেড়া লাগাইরা। অখন নি আমারে আর আব্বারে দিয়া নি কিচ্ছু লাগাই দিলা, আমি ওটা চিন্তা কররাম। ওই, ওই, আমিও চিন্তা কররাম, আমি চাচার লগে তো আমি জিগাইলাম, বুলে পাপ্পুই কাম করবার, তোরে তো আমারও সন্দেহ লাগে রে পাপ্পু, হ্যাঁ? তুই তো গাঞ্জা মদ খাস না। না, ওরা আমার জীবনে একটা সিগারেট মুখো লইছি না ভাই। কিতা তুমি কিতা মাত? ওই, ওই, এক কাম কর, যা, তোর আব্বারে গিয়া জিগা। ঘটনাটা কিতা, বার কর তুই গিয়া, যা। ওই ভাই, আমি যাইরাম। যা। বুঝলাম না। চাচায় মাতলা এক লাখান, হে মাতলো এক লাখান। না, তার কথাও তো আমি ফালাইতাম পাররাম না, কারণ তার ঘরো তো এগু গিরিঙ্গি আছে। এগু তো আসলেও গিরিঙ্গি, কারণ এগু অইলো গিয়া আঙ্গুল কমিটির সভাপতি। আম্মা, ও আম্মা, কিতা বেটা? ও ভাই, আউছইন বারইয়া। কিতা অইছে? আব্বা, ইতা কিতা লাগাইছে? কিতা লাগাইছে? গাঁওর মানষর তাইন আটি আটি গাইরা আমি বুলে টেকা চুরি করি দিছি। কত জনর তাইন কইছইন একমাত্র আল্লায় জানে। কামাল ভাই, ভাই আমার কইরা আমি বুলে অনো তা কিতা কস? আস্তা গাঁও জুড়ি কইরা গিয়া। ওই, কামাল ভাই আমার কইছইন আমি বুলে টেকা চুরি করি, আমি বুলে কিতা করাম, এই করাম, সেই করাম, আর মদ গাঞ্জা আর কততা ইতা কইছইন আমার ইতা। আমার কিতা মান সম্মান নাই নি ইতা? ইয়া আল্লাহ, এখন যুদি কই দামান্দে কইছইন, তে মাইর দিকে আর বড় অইযিবো। না, বাদ দেও, মাততাম নায়। কিতা গো, কিছু মাতো না কেনে তে? কিতা আর মাততাম রে বাবা, মাতিয়া তো কুনু লাভ নাই। এখন তুই যেহেতু কইছস আইয়া, তোর বাপ বাড়িত আইতে দে, আইয়ালে তোর বাপরে জিকাইমুনে। এখন ঘরো আয়। কিতা করতাম গো মাই, বুঝছো নি? কামাল ভাই আমারে পাইয়া কইরা আমি বুলে মদ খানি গেলছি, গাঞ্জা খানি গেলছি, চুরি গেলছি, ডাকাতি গেলছি, ওতা কইরা। এখন ইতা অবস্থার মাঝে নানি আমি ঘরো থাকতাম কিলা? মনো করো আমি বাড়ি ছাড়িয়া যাইতাম গিয়া। ও তো ঘুরি ফিরি ফুয়ায় এক কথাউ কয়। এ বেটা, তোর বাপে যুদি কইয়া থাকইন আর মাইনষে যুদি তোর কাছে কয়, সমস্যা নাই, তুই এখন ঘরো যা, তোর বাপ আইলে তোর বাপরে জিকাইমুনে। বাপে দেখি তোর উত্তর দেইন কিতা। এখন তুই দেখি বাড়ি ছাড়িয়া যাইতে কি? তোর বাড়ি তোর ঘর, তুই কেনে ছাড়িয়া যাইতে কি? ওগো, আমার ঘর আমার বাড়ি যুদি অয় আর আমি অন্তরে টেকা চুরি করমু, কেনে আমার উপরে বদনামটা তুলইন? হেই বেটা, ও আবার ঘুরি ফিরি এক মাত মাতস। আমি নু কইলাম তোর বাপ আউক্কা, তোর বাপ আইয়ালে জিকাইমুনে, হাছাউ তো তুই কইছস। ঘরর টেকা তুই কেনে চুরি করতে? তোর দরকার লাগলে তো তোর বাপরে কইলেও নে। কিতা অইছে রে ভাই? কিতা অইতো আর? গাঁওত আটরা আর আমার নামে বদনাম কইরা। আমি বুলে ঘরর টেকা চুরি, আমি বুলে মদ খানি গেলছি, আমি বুলে গাঞ্জা খানি গেলছি। ওতা যেতা মনে ওতা। আমার কিতা করছে নি? ইতা তোর দুলা এ বেটি, কিতা লাগাইছস? হুদা কানে কান্দু মাত মাতিস না। আর বেজাল বাড়াইস না বাড়ির মাঝে। ও বেটা, কইলাম নু ঘরো যা। ঘরো যাওয়ার পরে নানি, এখন কিছু আছে খা গিয়া। আর তোর বাপ আইলে তোর বাপরে জিকাইমুনে। কেনে রে বাবা, হুদা কানে কান্দু? কেনে? ইখান কইতে দেও না কেনে আমারে? আয় রে মাই, আমি কইলাম তুই বুঝরে না, হুদা কানে তুই মাতরে কিতা লাগি? আম্মা, তুমি মুখখানতা বন্ধ করো চাইন। আফা, কও চাইন গো, কিতা অইছে সমস্যাটা? আল্লাহ মাবুদ, তুই বুঝরে না রে ভাই, ইতা তোর দুলা হায় রে হায়, দুরা, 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 কিতা লাগাইলে বেটি? আমি যুদি তোর ভাইরে বুঝ দিলাম, এখান তে তুই কেনে মাতিয়া ইখান বাড়ানিত যাইরে? আম্মা, লাগের তুমি কিতা আমার টাইন লুকাইরায়? হায় রে হায়, আমি বারবার অখানো দামা চাপা দেওয়ার চেষ্টা কররাম, কইরাম তোর বাপ আউক্কা, আইয়ালে তোর বাপরে জিকাইমু, তার বাদে তোরে উত্তর দিমু, এখন কেনে মাততা? আমি বুঝি না আম্মা, আমারে তুমি কইতে দেও। হায় রে হায়, কইলাম নি এক চড় মারি দাঁত অকল টিন লইয়া নানি আতো খেত করি ফালাই দিমু গো মাই, মুখখান বন্ধ করো, তুমি এক্সট্রা মাতাত যাইও না। ও আম্মা, হ্যাঁ? তুমি খালি কিতা দামা চাপা দিরায়, বুঝছো নি? হায় রে হায়, কিতা দামা চাপা দিতাম? আমি কুনটাও দামা চাপা দিরাম না, কইলাম নু চড়াইতে চড়াইতে অকল টিন দাঁত ফালাই দিমু। ঘরো যা, ঘরো যা। আম্মা, আমি ঘরো যা। ঘরো যা। বাবারে পুতরে হুদার কানো কানানি বেজাল করিস না, তোর বাপ আউক্কা, তোর বাপরে কইমুনে, এখন ঘরো আয়। ঘরো গিয়াও আমি কিতা করতাম? সাইডো না কিতা? পাপ্পু, কিতা অইছে? অত চিল্লাইরা? চিল্লাইমু না নি? রাস্তাঘাটে আটা যার না। আটা যার না? আব্বার পকেট তনে খেগিয়ে নিছে টেকা। আর অখন আর রাস্তাঘাটে অতালে এমন এক সমস্যা অর। কামাল ভাই, ভাই আমার যা বেইজ্জত করছইন আর কিতা কওয়ার মতো নায়। আমি বুলে মদ খানি গিলছি, গাঞ্জা খানি গিলিছি, আব্বার পকেট তনে টেকা মারাই গিলিছি। কিন্তু বিশ্বাস করউক্কা দুলাভাই, আল্লার কসম না, আমি একটা টেকা দেখছিও না, ছইছিও না। মানে তুমি আব্বার পকেট থাকি টেকা নিছো না? না। তুমি তো নেওয়ার কথা না, তুমি নিতায় কেনে? তুমি অত সুন্দর স্মার্ট একটা ছেলে, হ্যাঁ, পড়ালেখা শিক্ষিত, তুমি কিতা আব্বার পকেট থাকি টেকা চুরি করতে পারো? অবশ্যই পারো না। তার বাদেও আব্বা গাঁওত মাতরা, ইটা আমিও হুনছি, আমারও খুব শরম লাগছে। কই পাপ্পুর লগে, পাপ্পুরে যদি পাইলাই, লাগাল পাইলে, মানে রাস্তাত যদি তুমারে পাইলাইতাম, তে তুমার লগে মাতলাম অনে। হুনো, দুলাভাইয়ে একটা কথা কই, দুলাভাইয়ে তুমারে একটা কথা কই, তুমি খুব মনোযোগ দিয়া হুনবায়। আম পাকলে মিঠা অয়, আর যদি মানুষ পাকি যায় না নি, তিতা অয়। আম পাকলে মিঠা, মানুষ পাকলে তিতা, ইখান বুঝলাম। এলাই নিজর ফুয়ার বদনাম গাঁওত কইয়া বেড়াইতায় নি? হুশ হালি গেছে, বুঝছো নি? এই হুশ একবারে হালি গেছে। হুনো, দেখো না নি, আমি দামান, আমি একমাত্র ফুরির দামান, আমারেও কুন্তা কইতে তাইন ছাড়ইন না। বাদ দিলাও, বয়স অই গেছে তো, সবতা বাদ দিলাও। অখন বয়স অই গেলে মানুষ একবারে বাচ্চা অই যায়। মনো করো তুমার ফুয়া হিসাবে তুমি বাদ দিলাও। ভাই, যেখান কইছো সবতাউ ঠিক আছে, ইখানর লাগি কুনু সমস্যা নাই। কিন্তু মানুষ মিলে তো ইতা কইয়া ইয়ো বেড়াইরা যে নানি। মাইনষে কইবো আমার খারাপ অভ্যাস অইছে, আমি মদ খানি গিলছি, গাঞ্জা খানি গিলছি, চুরি গিলছি। দূর রে বা পাপ্পু, কইলাম মুরব্বি মানুষ, বাদ দিলাস না কেনে? আচ্ছা, তাইন যেহেতু কইছইন তুই টেকা নিছস, তে টেকা নিছস বালা, যা। কিতা তো কিতা মাতো দুলাভাই, আমি নিছি না তে কেনে কইতাম ভাই আমি নিছি কি? ঠিক আছে তো, ইখান তো আমিও বুঝলাম যে তুই নিছস না। মুরব্বি মানুষ যেহেতু কইলিছে তুই নিছস কি, তে স্বীকার করিলাস না কেনে? অসুবিধা কিতা? বাকিটা আমি বুঝমু নে। কিতা মাত মাতরা ভাই, আমি যদি ইখান কই আমি নিছি, তে তো আমি সমাজো অখন প্রচার অই গেলাম বুলে আমি চুর। আবার কয় সমাজো চুর। সমাজ কিতা বুঝতো? আগে তো অইছে আমরার সংসার। সংসারো যদি সুখ শান্তি থাকে, তে আর সমাজ তুকাইয়া লাভ নাই। হুনো ভাই। আগে অইছে সংসারে সুখ ভাই, শান্তি। আমি ইখান ইলা ছাড়তাম নায়, আমি ইখান ইলা ছাড়তাম নায়। আমি বড় আপারে কইমু এবং দুলাভাইরে কইমু, তাইন তাইন আউকা আইয়া আমার ইখান দেখিয়া দেউকা। আমার মান সম্মানর যেন ক্ষতি অর না নি। দেখো চাই, দেখো চাই, তোরে যে আমি অত করি বুঝাইরাম, এই বড় ভাই হিসাবে আমি তো দুই একটা বুঝ যদি তোরে আমি দেই, তে তুই বুঝতে না নি? আমি তোরে যেহেতু কইরাম যে আমি বিষয়টা সমাধান করিয়া দিরাম, তুই খালি স্বীকার করিলাইস। বাকি যদি আব্বায় কুন্তা কইন, ইটাও আমি দেখমু নে, দরকার অয় আমি পিঠ পাতাই দিমু। না ভাই, না, না, আমি স্বীকার করতাম না ভাই। আফা আউকা আর দুলাভাই আউকা, তার বাদে তুই আফারে আর দুলাভাইরে আনবি। অয়, আউকা আইয়া তাইন তাইন সমাধান করি দেউকা। আসসালামু আলাইকুম দুলাভাই। ভালা আছইন নি? ওয়ালাইকুম আসসালাম, হালা ভাই, ভালা আছি, তুমি ভালা আছো নি? জি দুলাভাই, আপনারে তো খুব সুন্দর লাগের দুলাভাই, চিক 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 তাকে রাখি শরীলে, গ্লেজ মারে গ্লেজ। কইরাম দুলাভাই, হ্যাঁ। কইরাম হউর বাড়ির কুনু খবর উবর রাখইন নি? হউর বাড়ির খবর রাখতাম আগে, অখন রাখি না, শয়তান একটা হামাই গেছে নাকি। ও, শয়তান হামাই গেছে নি? না কইরাম, আপনার হউর বাড়িত তো বিভিন্ন ঘটনা ঘটের, ইটা আপনে জানইন না নি? ঘটনা ঘটের, কিতা? মানে আপনার হালা যে, ওই যে আপনার হালা পাপ্পু আছে না নি? পাপ্পু। ও পাপ্পু তো বাবুদি চলাই গেলিছে। বাবুদি চলা? মানে কইরাম, তুমার হউর, মানে কদরি চাচা, সকালবেলা রাস্তাত পাইছলাম বা, আওয়ার সময়। অউ তাইন আমারে কইলা, তাইনর ফুয়া যে পাপ্পু, ইগু বুঝি পকেট চুরি গিলিছে। কিতা কইলে? আমার হালা পাপ্পুয়ে পকেট চুরি গিলিছে? কার পকেট চুরি করছে? হেই, তুই কিতা বুঝাইতে চাইরে আমারে? চেতিও না, চেতিও না দুলাভাই, তুমার হউরে কইছইন। সকালবেলা কইলাম না নি দেখা অইছে, তাইনর পকেট থাকি পাপ্পুয়ে বুঝি টেকা নিছে গি। বুঝছো নি দুলাভাই? আমার হউরর পকেট থাকি পাপ্পুয়ে টেকা নিছে গি? না তো, আমার বিশ্বাস অয় না। কারণ পাপ্পু তো ই স্বভাবর নায়। অয়, অয় দুলাভাই, তুমি ইগু ঠিক কইছো। আর অখন কথা বা, পাপ্পুরে তো আমি রাস্তাত পাইলাম, পাইয়া তারে জিগাইলাম, "এ পাপ্পু, খাড়া চান।" খাড়াইলো। কইলাম, "তুই চাচার পকেট থাকি টেকা চুরি করছো নি?" হে তো বা অস্বীকার করে বা। হে কয়, "না, আমি তো কুনুদিন দিয়া চুরি করছি না।" কে কইছে তুমারে? কইলাম, "তোর আব্বায় কইছইন।" কিতা বা? কিতা দুন্দা? আমি চিন্তা করলাম একটা বিষয়, তোর কথায় আর পাপ্পুরে জিকানির পরে পাপ্পুর ভাষ্য, হকলতায় মিলাইয়া দেখলাম, ওই যে শয়তান একটা আইয়া হামাইছে নে বাড়ি, অউ শয়তানর মনে অয় কুনু শয়তানি কারিগরি তার। কুন শয়তান বা? মানে তুমি কিতা তুমার বাইরা কথা কইরায় নি? তার কার কথা কইরাম? ইখানর মাঝে শয়তান আর কিগু, হি? 3 মাস ধরি আইয়া পড়ি রইছে, কুনু কাম কাজ করে না, হুতি হুতি খার অউরর উপরে। আর টেকা পয়সা পায় কই, অউ যে চক্কর দেয়, টেকা পয়সা পায় কই? কাম হে করলে হেউ করছে, আর দুষ করার আমার হালার উপরে। দুলাভাই, তুমার কথা যুক্তি আছে, কারণ এ যে বেচারা গিরিঙ্গি, গিরিঙ্গি। গিরিঙ্গি আর কারে কয়? গিরিঙ্গির বাপ কও, শয়তানর বাপ, দাদা, যেটা আছে, বড় গুলটা তাহলে অউ ওটা। ওই, তুমার কথার লগে আমি একমত। অখন অউ বিষয়টা তদন্ত করো যাও, তুমি তো বড় দুলাভাই বা। তুই আর কওয়া লাগবো না। আমি যদি প্রমাণে আছে, প্রমাণে পাইলে, থাবড়াইয়া তার দাঁতর ফাইল করে ফালাই দিমু। বালা করি কই একটা দিও, বুঝছো নি? কারণ তুমি তো বড় বা, ইগু আঙ্গুল কমিটির সভাপতি, বুঝো না কেনে? ওই রে ভাই কামাল, তুই অউ এখান ঠিক কথা কইছস, আঙ্গুল কমিটির সভাপতি। হে আসলেউ আঙ্গুল কমিটির সভাপতি। আইজ তোর আফায় কইছলা আমি তানরে লইয়া তান বাড়িত বেড়ানিত যাইতাম, মা বাপরে দেখতা। আমি কিন্তু যাইরাম না, অউ তার কারণে, তার কারণে যাইরাম না। আস্তা গুষ্টির মাঝে হে এমন একটা বেঙ্গা লাগাইয়া রাখছে, অগুরে দিয়া হগুরে, হগুরে দিয়া হগুরে। হি, অশান্তি আর অশান্তি, গুষ্টির মাঝে কেউর মাঝে কেউর মিল নাই, খালি একমাত্র কারণ হে। ওই দুলাভাই, ইখান আমিও হুনছি, বেটায় আস্তা গাঁওর ভিতরে গিরিঙ্গি লাগাই রাখে। অখন যে আমি পাপ্পুরে পাঠাইলাম বাড়িত বা, পাপ্পু নি একটা বেজাল লাগাই দে। এক কাম করো, তুমি বাড়িত যাও, গিয়া দেখো বাড়ির কিতা অবস্থা। যদি কুনু একটা বড় ধরনর দুর্ঘটনা ঘটি যায় বা। তুই ঠিকই কইছস। পাপ্পু যে রাগ, গিয়া হয়তো একটা গিরিঙ্গি লাগাই দিব, মাইর লাগাই দিব বড় ধরনর। আমি অখান চিন্তা করা। এক কাম করি, তোর আফারে লইয়া, মানে গোলাপজানরে লইয়া, আমি যাইবার কথা আছে, যাইগি, গিয়া গুতা আগে সামাল দেই, আর নাইলে তো কুন মাইর লাগাইবো, আজকে আমার বায়রা গিট্টু, গিট্টু আর গিট ছুটাই দিব আবার, দেখো, বুঝছো? ও দুলাভাই, খাড়াও, খাড়াও, আর একটু দম লও বা। এমন বাটে গাড়ি ছাড়া শুরু করলা, তুমিও তুমার হউরর লাখান। যাই হোক, তুমি বাড়িত যাও, বালা কথা, গিয়া একটা সমাধান দেও, ইখান আমি চাই বা। যেটা করবায়, তুমি বড় বইনর জামাই হিসাবে তুমার একটা দায়িত্ব আছে, সুন্দর করি সমাধান করো, আর আফারে নিয়া যাও, বুঝছো নি? আমি তো যাইরাম, আমি তো অউ কথাউ কইছলাম, তো তুই আবার আমারে ওভারটেক করি আমারে বুঝাইন লাগলো, তুই দুলাভাই আমার, আমি তো তোর হালা, হ্যাঁ? ইয়া, আরে হুন, দুলাভাই। হুন, আমি তোর দুলাভাই, আমার একটু জ্ঞান বুদ্ধি আছে, তোর আগে জন্ম নিছি বে, ইখান বুঝাত না নি। যাই হোক, আমি যাই, ও দুলাভাই, সামাল দে। আপনার সব কথা ঠিক আছে, আমি তো বহুত বড় বিয়াদবি করেছি, মাফ করে দেউক্কা। ইয়ে। না, নি, মাফ করে দেউক্কা। আপনারে মাফ মাফ চাইস না, মাফ চাইস না, বেলকা ধরিস না, বেলকা ধরিস না, বহুত জীবনে নাটক করছ, দুলাভাইর লগে আর নাটক করিস না, যাই গেল। ও দুলাভাই। আর যাইতে দে। দুলাভাই, খাড়াও রে, হ্যাঁ, খাড়াও। হ্যাঁ। কইরাম, যদি বলো কইতাম, সুন্দর লাগে আপনার, হ্যাঁ? ও কোটিটা যদি আমারে দিতা আর কি, আমি গরিব মানুষ, বুঝতে তো দুলাভাই। ওটা দেও না আমারে। ইগুর ভিতরে বহুতটা। আচ্ছা, খালি করি দিমুনে, যা। ওয়াদা করো রে বা, দুলাভাই, আমারে দিবা তুমি। দিমুনে, দিমুনে, কইছি তো। হাছা কইরা তো? কই, হাছা কইছি, যা। দেখো, আরেকবার কইতলা সেন্টর কথা কইয়া কিন্তু। এই, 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 টাল্টি বাল্টি করিস না। টাল্টি বাল্টি করিস না। দিবা তো? আমি দিমু, কইছি তো দুলাভাই, দিমু, দিমু, দিমু। যা, যা। আসসালামু আলাইকুম, দুলাভাই। আসলে তার বুদ্ধি আছে, খালি গাইড লাগাইয়া আছে, গাইড লাগাইয়া আছে, গাইড লাগাইয়া আছে। পেচ একটা না একটা লাগাইবো হে। পেচ লাগানি ছাড়া তোর কামও নাই। আমার কত বালা হালা গুতা, অগুর নামেও বদনাম লাগাইছে হে বুলে চুর বই। গোলাপজান, ও গোলাপজান। কিতা? ও তো নেই পার। ই, বারোইয়া যে গেলায়, আর তো খুজ খবর নাই, নিখোঁজ অই গেলায় গিয়া। নিখোঁজ অই গেছি কামর লাগি, কামো যাইতাম কিতা? মন মেজাজ তো অনেক খারাপ করি লিছে। কেনে? কিতা অইছে? কামালে পাইছে রাস্তাত। কামালে পাইয়া কইলো, আমার হালা পাপ্পুর নামে একটা বদনাম। আমার হউররে বুলে হে পাইছিল রাস্তাত। রাস্তাত বুলে আমার হউরে কইছইন, পাপ্পুই সকালে তান পকেট মারিছে। ও কিতা কও তুমি? পাপ্পুয়ে পকেট মারি দিছে? ইখান তো অওয়ার কথা নায়, বিশ্বাস অর না। তুমার বিশ্বাস আইতো আর না আইতো কিতা? আমারও তো বিশ্বাস অর না। যখন হুনছি কথাটা, আমার রাগে মাথা, বুঝছো নি, ফাটি যার। এরে হুনো, তার লাখান একটা বালা ফুয়া, ই তিন গাঁও তুকাইয়া মিলবো নি? তার নামে বদনাম। আমার তো মনো অর পেচ ইখান অন্য খানো লাগের। ওই ও, তুমি যে কথা কইছো নানি, এ কথা একবারে ঠিক। ইতা সব পেচ লাগার আমার বইনর জামাইয়ে। দেখবায়নে বারোইয়া আইবো একদিন না একদিন। হে যেন চুর, ইখান একদিন দেখবায়নে প্রমাণ অইবো। ঠিকউ কইছো। আমি তো মনো করতাম অতদিন হে খালি পেচ লাগায়, গিট্টু লাগায়। অখন তো দেখরাম পকেট চুর। হে চুরি করের। আইজ যে 3 মাস ধরি অনো থাকের, কাম কাজ করের নি? হউরর হুতিয়া বইয়া বালা খাইলার। কিন্তু অউ যে চক্কর চাক্কর দে, এরপরে তার পকেট খরচ আছে না নি? ইতা পায় কই? পায় কই? অত চুরি করে আর দুষ ফালায় আমার হালার উপরে। কত বড় সাহস তার। অখন আমার তো চিন্তা আরোকটা। কামালে কওয়ার বাদে হে বুলে চুপ করি বাড়িত গেছে। গিয়া নি কুন ঘটনা ঘটায়। অখন যাইতাম অখন কালকে। আও, তুমি রেডি অও। আজকেউ যাওয়া লাগবো, বিষয়টা দেখা লাগবো। যাও। হুনো, তুমি এনো বুজদারি করিয়া গিয়া বাউয়াত হারাইও না, তুমি খালি চুপ করিয়া থাকিও। দেখি না তারা কিতা মাতে, তারার মাত কথা বুঝিয়া এর বাদে উত্তর দেওয়া যাইও। তুমার তো একটা স্বভাব আছে, কিচ্ছু বুঝো না, কিচ্ছু না, যে কুনু মাতো তুমি লুকো। হ্যাঁ, তুমি অত বুঝাত যাইও না, আমারে জ্ঞান দেওয়াত যাইও না। আমি হিনো গিয়া যাইরাম, আমার হালাগুতা কিলা সেইভ অইতো অখান চিন্তা করিয়া। তুমারে জিকাইলে, মাতাইলে, এর বাদে মাতাত যাইও, গাত পড়িয়া মাতাত যাইও না। তুমি তো সবতার বাদে বড় ফুরির দামান নানি। যাও, যাও, রেডি। নিজর সম্মান নিজে রাখা লাগে। মানষে কয় না নি, আপনার আপনে রাখো। আচ্ছা রে, সোনা। চুল দি কান গুরো, বুঝছো নি? আচ্ছা, সোনা। আমার মাত তুমার বেআন্দাজ লাগবো। বেআন্দাজ লাগলেও যে কথা কানাইন কইরাম, কার্যকারী কথা, অখন মাথাত রাখিও, তার মানে সম্মান পাই। আচ্ছা, জলদি গিয়া রেডি হও। উড়াউড়ি করিও না, উড়াউড়ি করিও না। একবার যাইতাম, রেডি অইতে দেও। কিতার লাগি অত উড়াউড়ি লাগছে? নইতা গরম ভাত ঠান্ডা অই যার নি? গরম ভাত ঠান্ডা অর না নি? হে যে চুখ দেখাইয়া বুলে গেছে, গিয়া যদি মাইর লাগাই দে। না লাগায় না মাইর। হে তো মাইর লাগানির লাগি আইছে, মাইর লাগার তো একটার বাদে একটা। দেখা যাউক না, হে কই পর্যন্ত যায়। কই পানি কই গড়ায় দেখতায় না। বেশি বুঝে, মানুষটা বেশি বুঝে। আর যাইল। না, না, ইটা আব্বায় একদম ঠিক করছইন না। আব্বায় কেনে তারে চুর কইতো, আর কেনে গাঁওর মানুষর কাছে কইতো? আম্মা, আপনে কইন যে ইটা আব্বায় কইছইন না নি? কে আব্বায় কইছইন না? কইছো তো তুমি আব্বারে। তুমি আঙ্গুল দিয়া চুপ, আর একটা মাতো মাতবা না। মুখ বন্ধ কর। কিতা লাগি মুখ বন্ধ করতাম? তাইন নি সবসময় মাইর লাগায়। আমি তো কইলাম মুখ বন্ধ কর। এই, হারামজাদা আমার। এই, আব্বা, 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 আমার জায়গা। আব্বা, আব্বা, তারে মারিও। আব্বা, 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 আমার জায়গা, আমার জায়গা। আব্বা, তারে মারিও না তুমি। স্বীকার করবো, আব্বা। আফা। কিতা বেটি? আর কিতা? ওয়ালাইকুম সালাম। তুমরা যেতা শুরু করছো নানি, তুমরার বাড়ি ঘর অখন আমারও জানে কয় না। কিতা গো মাই? কিতা গো? আমার টেকা দিছে কিনো পাপুয়ে? বাবু, জানো না, রান্ধু বাচ্চা দিও না। তুমারে কে গিয়া কইছে? কে গিয়া কইছে? আম্মা, আম্মা। হে চুরি করছে টেকা, আমার গেছে প্রমাণ আছে তো। কে কইছে তুমি আমারে কও? আব্বা জান, খানোখা দুসরা খানো তারে। খামোখা নায় রে পুত, হে আমার টেকা চুরি করছে, প্রমাণ আছে তো। কে প্রমাণ? কে কইছে তুমারে এই কাম তুমি, তুমারে নু কইলাম না। আমার দামান্দে কইছে, তুমার দামান্দে কইছে, তুমার দামান যে ভালা মানুষ। ভালা মাইনষে কইছে, ভালা মাইনষর কথা মিছা। দাদা, বেটার কথা মিছা নায়, হে। আপনারা চিল্লাচিল্লি বন্ধ করউক্কা। চাচাজি, আমি আইছি আপনার ভাতিজা। কিতা বেটা? ঘটনা অইলো গিয়া, টেকা কে নিছে বা কে নিছে না নিছে, সব ঘটনা কিন্তু আমি জানি। হ্যাঁ? কইরাম দুলাভাই, হ্যাঁ? কইরাম আপনে কিতা কিচ্ছু কইবা নি? আমি আবার কিতা কইতাম? আর তুমি আইছো কেনে? আপনার ও বেটা, কেউ ইমান কিতা রে, হুত কিতা? আব্বা, এরে পাঠাই দাও। এরে পাঠাই দাও। এই, ভাই, তো আমরা পরে ও ভাই, কথা বলছি, ওরা এখানে কিতা বলছে, কও না। ইয়া আল্লাহ, দেখো। ওই, ওই, ওই। ও দুলাভাই। দুলাভাই কিলা মাতরা? লাগে গরু ছাগল। দুলাভাই। হুনো। হ্যাঁ, কিতা, কিতা? দুলাভাই, হুনরা না। আমি যে আপনার হালা, ইখান তো আপনার মনো রাখা উচিত। অয়, অয়, অয়। হুনউক্কা, আমার কিন্তু গারো রক্তে, একটা রক্তেরা আছে। আচ্ছা। ভাই, ভাই, স্বীকার করিলাউক্কা, নাইলে কিন্তু ঘটনা কই দিমু সত্য কথা। ও বেটা, তুমি কইলাও, কিতা কও, চাই না। আচ্ছা, ঘটনা, টেকা কে চুরি করছে, আমি সব তো জানি। কে চুরি করছে? জি না। কে, কে, কে? আপনার খান্দাত, আপনার দামান্দে। হে? কিতা বেটা? ছি, ছি। সীমার জামাই? ও বেটা। ও বেটা, তুমারে অত ভালা পাইতাম। হ্যাঁ? নিজে না খাইয়া তুমারে খাওয়াইলাম। আর অউ জাগার মাঝে তুমি ঘরো থাকিয়া, তুমি টেকা চুরি করিয়া কিলা আমার ফুয়ার উপরে ই অপবাদটা এখনো স্বীকার করবায় নি? এখনো স্বীকার করবায় নি? ছি! আম্মা। ইজ্জত রাখলো না আমার। আব্বা, আসলে আমার টেকা খুব দরকার। আর বিপদো পড়িয়া কই টেকা কই পাইমু, কই পাইমু? ও আপনার পকেটো আতায় দেখি টেকা। আপনি আমারে মাফ করি দিলাউক্কা, আব্বা। আর তুমি পাও ধরা লাগতো না। আমারে মাফ করি দিলাউক্কা। টেকা দুইটা বেটা নিতায়, বুঝছো নি? আমারে কইলো। আমারে কইলো তো। আমার গেছে মাফ চাইছো, চাইছো। যাও, ইতা কাম আমার জীবনে করিও না। খাইছো টেকা দুইটা, খাইলাও, নিতায় চাইছো, নিতায় নেওগি, সমস্যা নাই। কিন্তু এরাচান্দে বেড়াচান লাগাইয়া নাইনি, বালা মানষরে নাইনি নষ্ট করিও না, বালা মানষরে নাটাইও না। আর বাদে নাইনি যখন তুমার গারো আইবো, তখন কিন্তু তুমি ডাবল শয়তান সাজবায়, ডাবল দুষী সাজবায়। মানষর গেছে মাফ চাও, যাও, সবর গেছে মাফ চাও। মাফ চাও, মাফ সবর গেছে মাফ চাও। মাফ চাও কা? সবর বেয়াদবি। আপনারা আমারে মাফ করি দিলাউক্কা।